양철 지붕을 만들기 위해서 지금 용접 작업을 하려고 합니다. 이거 용접이 막 안 된 것 같네. 일단은 말이지요, 얘가 힘이 없으니까 이걸 더 하나 빼야지. 미끄러워라. 이거 휘어졌네. 이렇게 할 걸 하나 빼놓고, 원, 투, 그 다음에 얘도 하나 빼놓고, 차제를 빼놓고 말이죠. 하나, 둘. 세 개. 이제 올라가도 되겠지. 숫자를 안 가져왔네.
떼죽으로
참. 이게 안 맞게 대충 좁아진다. 더 하늘 빼도 되긴 되는데, 그지? 이 정도까지 촘촘하니 안 해도 너무 기나? 에이. 크게 쓰지 마. 이게 차로 안 재고 대충 했더니 여기는 또 좁아지고 저쪽은 높고 그랬네. 이게 지금 자질이에요, 자질. 이걸 아시바를 안 걸어도 될라나? 응? 용접을 해놔도 더덕거리는 소리가 나면 어떡하냐? 아시바라도 안 걸어도 될라나 모르겠네.
달빛이 침실까지 들어오는 오두막을 지어, 달빛이 침실까지 들어오는 오두막을 지어, 별빛이 침실까지 들어오는 오두막을 지어. 지붕이 이렇게 흔들려서도 되겠어요? 응? 안 되지. 이건 아시바 때문에 지붕이 이렇게 흔들려서도 되겠냐 이 말이죠. 지붕이 흔들리지 말은 법도 없지. 지붕이 흔들리지 말은 법도 없지. 이것을 좀 봅시다. 이게 스테인리스 파이프가 원래 힘이 없는 거라서
이건 좀 맞냐? 맞냐, 안 맞냐? 그래서 다시 봐도 하나씩 해줘야지 안 되겠구만. 힘이 없어. 하나, 둘, 셋, 네 개를 했네. 참.
해. 나지는 않겠지. 이건 또 안 붙였나? 자, 잠시 티타임을 갖도록 하겠습니다. 얘는 뭐야? 왜 이렇게 흔들거려? 지붕이 이렇게 흔들려서 되겠어? 응? 흔들린 맛이 있어야 되나? 잠시 티타임을 갖도록 합시다. 쉬엄쉬엄 합시다. 땡큐. 뭐야, 벌써 30분이 지났네. 반갑습니다.
아, 반갑습니다. 자, 하늘을 한번 보여드릴게요. 하늘. 자, 저를 보지 마시고 하늘을 보세요. 하늘. 자, 하늘이 이렇게 정말 가을 하늘입니다. 땡큐. 뭐야? 안 꺼졌네. 아, 그러면 꽃을 한번 보십시오. 제 국화.